আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশারফ, আপনারার কটাই মিয়া। আজকে আমরা সিলেটি চ্যানেল ইউটিউব চ্যানেলর কাম কররাম। সিলেটি channel YouTube channel ইটা অইলো গিয়া লন্ডন প্রবাসী আমরার ফয়সল ভাইর, এবং ইখানো তারার নিয়ন্ত্রণে আছইন মৌলভীবাজারর এক ঝাঁক তরুণ অকল। এরা, তারার লগে আমার অতি পরিচয়। আগে তারার চ্যানেলটা চলতো নিউজ কাভারেজ করিয়া, এখন আমরারে বালা পাইয়া এবং আমরা তারারে বালা পাইয়া সব সমন্বয় অইয়া এই চ্যানেলটাত আগে একটা নাটক ছাড়ছিলাম, নাটকর নাম অইলো গিয়া এই নির্বাচনর বাজারো আগুন। এগুর সফলতা আমি কইতাম না খুব বেশি সফল অইছে, যতটুকু অইছে তারার মন ভরাইতাম পারছি মনো করিয়া। তারা আরোকটা নাটক এখন নিরা আমার গেছ থাকি, নাটকর নাম অইলো গি অত বড়াই বালা নায়, রচনা পরিচালনা আমি শাহেদ মুশারফ। ঘটনা অইছে গিয়া তারার লগে আমার গত সপ্তাত দেখা অইছে, আমি বইছি, একটা গেট টুগেদার অনুষ্ঠান করছি, ইখানোর মাঝে মাত কথা অইছে ফয়সল ভাই সহ ইটালি প্রবাসী বর্তমানে আমরার শাহিদ আলী ভাই এবং তান অ্যাডমিন যারা আছইন জুনেদ ভাই, আমার শফিকুল ভাই সহ একটা মাত অইছে যে প্রতি মাসো আমরা ঈশা মিডিয়া থাকি দুইটা নাটক ইখানো যাইবা, আপনারা নিয়মিত আমরার নাটক পাইবা সিলেটি চ্যানেল ইউটিউব চ্যানেলো, আপনারা আমরার লাগি দোয়া করবা। আর আজকের যে নাটকটা আমি আবারও কইরাম, নাটকর নাম অত বড়াই বালা নায়, রচনা ও পরিচালনা আমি শাহেদ মুশারফ। ইখানো এইগুর যে পরিকল্পনাত আছলা আমার ফখরুল ইসলাম, আপনারার মন্তাজ আলী, এই নাটকটা লেখতে এবং ইয়ে করতে অনেকটা কষ্ট করছইন তাইন। যাই হোক, আপনারা এগুর লগে থাকবা। আর মন্তাজ আলী, কুনতা কইবা তুমি, যে তুমারে দিয়া নাটকটা ইয়ে করলাম? আসসালামু আলাইকুম, আমি আপনারার মন্তাজ আলী। যে যেখান থাকি আমার ভিডিও, আমরার ভিডিও দেখরা ঈশা মিডিয়া পরিবারের সকলরে আমার আন্তরিক শুভেচ্ছা। আসলে এমন একটা নাটক করছি আমি, চাচার লগে সহযোগিতা করছি, চাচা আজকে কাজ করাইছইন আমরারে দি। আসলে আমার নিজর চকুর মাঝে পানি আইছে, কারণ হচ্ছে খুব কাহিনী নির্ভর একটা নাটক। আপনারা দেখবা, যেটা থাকি আমরা অনেক সচেতন অইতাম পারমু, আমরার ভুলগুলা মানে শুধরাইতাম পারমু, এগুলা আপনারা দেখবা। আর আমরার লগে যেহেতু আপনারা আছইন, সবসময় আছইন, থাকবাও, আপনারার কাছে আমরা দোয়া চাই, আমরা ঈশা মিডিয়া পরিবারের সকল যাতে এক থাকতাম, বালা বালা কুন্তা সমাজো দিতাম, আর যেগুলা দেখিয়া আপনারাও কিছু আমরারে অনুভব করতা পারইন, অনুসরণ করতা পারইন। এছাড়া তো আর বেশি কুন্তা কওয়ার নাই, যেহেতু আমার বসে মাতিছইন, বালা থাকবা, বালা দোয়া করবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আজকে ঈশা মিডিয়াত আমি কাম করছি, মাঝে মাঝে শাহেদ ভাই আমারে আনইন, তবে আজকে কাম করি যে আরাম পাইছি আকিল, মনে হয় আমি আর কুনুদিন ইলা আরাম পাইছি না। তবে নাটকটা আপনারা দেখবা, বেশি বড়াই বালা নায়, নাকি তা না, অত বড়াই বালা নায়, অত বড়াই বালা নায়। তে নাটকটার মেইন চরিত্র তো আমি আছলাম, আমিও বেশি বড়াই করছিলাম। আমার কি পরিণতি অইছে, আপনারা নাটকর মাধ্যমে প্রমাণ পাইলিবা। আর আপনারা এই চ্যানেলটারে সাবস্ক্রাইব করবা, শেয়ার করবা, যাতে চ্যানেলটা উন্নত অয়, আর আমরাও সুন্দর সুন্দর কাম দিতাম পারি। শাহেদ ভাইর গেছে তারা আইতা, শাহেদ ভাই আমরারে লইয়া কাম করবা। আসসালামু আলাইকুম, সুধী দর্শক, আপনাদেরকে আদাব এবং শুভেচ্ছা জানাচ্ছি, সালাম। আমরা আজকে আমাদের সবচেয়ে এই সিলেটের, সিলেটি নাটকের যিনি প্রবক্তা, যিনি সিলেটি নাটকের কর্ণধার, তাদের মাধ্যমে, ঈশা মিডিয়ার মাধ্যমে আমরা আজকের নাটকটা করলাম সিলেটি চ্যানেলে। এটা অত্যন্ত সুন্দর নাটক এবং সামাজিক নাটক। সমাজে যা ঘটে অহরহ, এইটি আমরা ফুটিয়ে তুলছি। আপনারা দেখলে অবশ্যই ভালো লাগবে। আমরা আপনারে অনুরোধ করলাম, আপনারা এই নাটকটা দেখবা আর আমরার লগে থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সিলেটি চ্যানেলর সকল দর্শক অকলরে ধন্যবাদ জানাইলাম, আমরার লগে আছইন। আর আপনারা ইতিমধ্যে জানছইন যে সিলেটি চ্যানেলো আমরা বিগত দিনও একটা নাটক দিছি, খুবই শিক্ষণীয় একটা নাটক। এবং আজকের যে নাটকটা অত বড়াই বালা নায়, আপনারা দেখছইন, আমরার শাহেদ মুশারফ কটাই ভাইয়ে কইয়া গেছইন, আরও যারা আর্টিস্ট অকল আছইন তারা কইয়া গেছইন। ই নাটকটা আপনারার লাগি আমরার যে গ্রামীণ জীবনর যে পরিবারর মধ্যে যে বাকবিতণ্ডা, যে ঝগড়াঝাটি, জাগা সম্পদ, মানে এভরিথিং সব কিছু মিলাইয়া গ্রামীণ যে বাস্তব চিত্র এই নাটকর মাঝে তুলিয়া ধরছইন আমরার ঈশা মিডিয়ার সকল আর্টিস্ট অকল মিলিয়া যে নাটকটা দিছইন। ইনশাআল্লাহ বিগত দিনর মতো আপনারা ই নাটকটাও দেখবা, আপনারা ই নাটক থাকি কিছু একটা অর্জন করার চেষ্টা করবা। এবং ভবিষ্যতে আপনারা জানছইন যে ভবিষ্যতে আমরা ঈশা মিডিয়ার গেছ থাকি, শাহেদ মুশারফ কটাই মিয়া ভাইর গেছ থাকি আমরা আরও নাটক নিমু। আপনারা সবসময় আমরার লগে যেভাবে আছলা, আছইন এবং ভবিষ্যতেও থাকতা, এই আশাবাদ ব্যক্ত করলাম আপনারার গেছে। সবাইরে অসংখ্য ধন্যবাদ। আসসালামু আলাইকুম, আমি সিলেটি চ্যানেলর সব দর্শক অকলরে শুভেচ্ছা জানাইরাম আপনারা আমরার লগে থাকার কারণে। আপনারার লগে থাকার কারণে হাঁটি হাঁটি পা পা করে আজকে সিলেটি চ্যানেল অনেক দূর আগাইয়া গেছে। আর ই সফলতাত আমরাও শরিক অইতাম পারিয়া নিজরে আনন্দিত মনে করাম। বিশেষ করি ঈশা মিডিয়া পরিবার, আমরা গত মাস থেকে তারার লগে জয়েন করছি, এখন থেকে নিয়মিত ঈশা মিডিয়ার নাটক পাইবা আপনারা সিলেটি চ্যানেলো। আমি বিশেষভাবে ধন্যবাদ জানাইরাম সিলেটি চ্যানেলর, বিশেষ করি যে বা যারা সংশ্লিষ্ট আছইন তারা সবরে। আমি নাম কইয়া কেউরে বড় করাম না, ছোট করাম না, অনেক আছইন। আর বিশেষ করি আমরার ইখানো সব সময় দুইজন মানুষে পরিশ্রম করা, শফিক মামা এবং জুনেদ মামা, তারারে ধন্যবাদ না দিলে নিজরেও ছোট লাগবো যে তারা আপ্রাণ চেষ্টা করা যে বিশেষ করি সিলেটি চ্যানেলো সুন্দর নাটকর লাগি। আমরা গত সপ্তাহ, গত একটা নাটক দিছি যে নির্বাচনর বাজারো আগুন, যারা দেখছইন তারা বুঝতা পারছইন যে আসলে কত সুন্দর একটা নাটক দিছি। যারা দেখছইন না, এরা একটু দেখিলাইবা নাটকটা কত সুন্দর অইছে। আজকে যে আমরা গল্পটা করছি, সবে কইলিছইন, গল্প সম্পর্কে কিচ্ছু কওয়ার নাই। দেখলে বুঝতা পারবা যে আরও চেষ্টা করছি যে আর একটু বালা নাটক আমরা দেওয়ার। আমরা চেষ্টা করাম ঈশা মিডিয়া পরিবার, সিলেটি চ্যানেলর পরিবার একসাথে অইয়া সুন্দর কিচ্ছু আমরার দর্শক অকলরে উপহার দেওয়ার। আপনারা আমরার লগে থাকউক্কা, আশা করি আপনারার আকাঙ্ক্ষা আমরা পূরণ করতাম পারমু ইনশাল্লাহ। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো আজকে যে নাটকটা আমরা করছি, নাটকটা আপনারা সবে দেখবা। আর কিছুদিন আগে আমরা আরেকটা নাটক দিছিলাম যে নির্বাচনর বাজারো আগুন লাগছে। তো হউ নাটকটা তো ফুল কমেডি অই গেছে, আর আজকের নাটকটা খুব সিরিয়াস একটা গল্প, কাহিনী নির্ভরশীল। আপনারা সবে দেখবা এবং আমরারে কমেন্টর মাধ্যমে জানাইবা। তাইলে সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম, সম্মানিত ভিউয়ার্স, সিলেটি চ্যানেল এবং ঈশা মিডিয়া পরিবারর যৌথ উদ্যোগে আমরা গত কিছুদিন আগে, গত অক্টোবরর 31 তারিখ একটা নাটক আপলোড করছিলাম, নির্বাচনর বাজারো আগুন নামে, এবং সময় উপযোগী একটা নাটক, যেটা যথেষ্ট সাড়া পাইছি আমরা আপনারার, আপনারা সাড়া দিছইন, যার কারণে এখন যেই নাটকটার শুটিং আমরা করছি, নাটকটা আমরা একজন আর্টিস্ট হিসেবে, যে সিনিয়র একজন আর্টিস্ট, শামীম আহমদ বাদশা ভাই, ভাই কিচ্ছু কইবা? আসসালামু আলাইকুম, প্রিয় দর্শক ভাই বোন যারা আছইন দেখরা, আমরা ঈশা মিডিয়া টিমে আজকে একটা নাটক করছি, যেটা খুব সুন্দর একটা নাটক। কাহিনী অইলো আপনার যেন সম্পত্তি লইয়া ভাইয়ে ভাইয়ে যে কুন্দলটা মারামারি, সম্পত্তি বড় নায়, বড় অইলো ভাই, একটা বাঁধন, সংসার। এর চেয়ে সম্পত্তি দি কিতা করবা? আপনে যখন শান্তি সুখ পাইন না। আসলে আজকের নাটকটা দেখবা আপনারা, সিলেটি ইউটিউব চ্যানেল যেটা, তারার চ্যানেলটায় নাটকটা ছাড়া অইবো, তারিখ অবশ্যই পাইবা আপনারা, দেখবা। এটা আমি রিকোয়েস্ট, অনুরোধ করলাম। খুব সুন্দর একটা নাটক, গল্পটা দিছইন আমাদের শাহেদ মোশাররফ কটাই ভাইয়ে। আমরার নিজের চ্যানেলর লাগি একে দিন না, কিন্তু ভাই এরারে খুব মায়া করইন, মায়া করইন গতিকে একটা সুন্দর সামাজিক আসলে বুঝার মতন একটা নাটক। আমার রিকোয়েস্ট, আমি মতইরে আপনারা তো ভালা পাইন, সবতার পরে একটা ভালা পাইন, নাইলে আমি নাটক জগতো থাকার কুনু কথা না। রিকোয়েস্ট করলাম, দেখবা নাটক। আর আমার ভাইর চ্যানেলর দিকে খেয়াল রাখবা। আসসালামু আলাইকুম প্রিয় দর্শক, দেখা অইবো। ঈশা মিডিয়ার আরকজন নিয়মিত আর্টিস্ট, খুব পরিচিত একজন মুখ, আমরার আফজাল ভাই। তো আফজাল ভাইরে তুমি কিচ্ছু কইতা? আসসালামু আলাইকুম প্রিয় দর্শক, আপনারা নিশ্চয়ই ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি আপনারার দোয়ায়। তো আজকে আমরা সিলেটি চ্যানেল ইউটিউব চ্যানেলো আমরা কাজ করছি, আমরা ঈশা মিডিয়া টিম। খুব সুন্দর একটা কাহিনী নির্ভর একটা স্ক্রিপ্ট আমরা করছি। বিশেষ করে আমি একটা ক্যারেক্টার প্লে করছি, খুব সুন্দর একটা ক্যারেক্টার। আর বাকি যারা করছইন, আসলে প্রতিটা ক্যারেক্টার যারা প্লে করছে, প্রতিটা ক্যারেক্টারও খুব সুন্দর। আপনারা না দেখলে হয়তো বুঝতা নায়, তবে দেখতে অইলে নিশ্চয়ই আপনারা সিলেটি চ্যানেল ইউটিউব চ্যানেলটা আপনারা সাবস্ক্রাইব করিয়া রাখতে অইবো। আপনারার গেছে একটাই অনুরোধ যে চ্যানেলটা সাবস্ক্রাইব করিয়া রাখবা, সবসময় আমরারে শেয়ার করবা, আমরার লগে থাকবা, অউ কামনাও রইল আপনারার গেছ থাকি। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আমরা চেষ্টা করমু ভালা ভালা নাটক আপনারারে সিলেটি চ্যানেলর মাধ্যমে প্রতিনিয়ত উপহার দেওয়ার লাগি। আজকের যে নাটকটা অবশ্যই খুবই শিক্ষণীয় একটা নাটক, সময় উপযোগী একটা নাটক, যেটা রচনা করছইন আমরার সিলেটর নাট্যাঙ্গনর কিং, সিলেটি নাটক যার মাধ্যমে এতদূর পর্যন্ত আগুয়াইছে, যার মাধ্যমে সিলেটি ভাষা, এক কথা সিলেটি ভাষার একজন বাহক কওয়া যায়, বা বাংলাদেশর সীমানা ছাড়াইয়া যেইন ভারত সহ বিভিন্ন দেশো আমরার প্রবাসী অকল যারা আছইন, তারার গেছে অত্যন্ত প্রিয় একটা নাম শাহেদ মোশাররফ কটাই মিয়া। সেই শাহেদ মোশাররফ কটাই মিয়া ভাইর রচনা এবং পরিচালনায় খুবই শিক্ষণীয় একটি নাটক এবং সময় উপযোগী একটা নাটক। নাটকটা আপনারা দেখলে বুঝতা পারবা। সিলেটি চ্যানেলো আপনারা ইনশাআল্লাহ 1 ডিসেম্বর সিলেটি চ্যানেলো আমরা চেষ্টা করমু নাটকটা আপলোড করার লাগি। 1 ডিসেম্বর আপনারা পাইবা এবং এখন থাকি নিয়মিত 1 ডিসেম্বর এবং 15 ডিসেম্বর দুইটা নাটক সিলেটি চ্যানেলো আপনারা পাইবা ইনশাল্লাহ। এবং আমরা চেষ্টা করমু মানসম্মত এবং সিলেটর যে প্রকৃত ঐতিহ্য যেটা আছে, আমরা নাটকর মাধ্যমে ফুটিয়া উঠতে এবং সমাজের চিত্রগুলা, শাহেদ মুশাররফ কটাই মিয়া ভাইর নাটক কিন্তু সবসময় শিক্ষণীয় নাটক অইয়া থাকে। আমরা যতদূর জানি সব সময় শিক্ষণীয় এটা অইয়া থাকে। এই দেখো, আমরা যে বাড়িটা শুটিং করছি, এই বাড়িত মূলত আমরা যে শুটিংটা করছি, আজকের নাটকর শুটিং। আমরা চেষ্টা করমু নতুন নতুন লোকেশন আপনারারে নাটক দেওয়ার লাগি, নতুন নতুন জায়গা দেখানির লাগি। আমরার লগে আপনারা যুক্ত থাকবা ইনশাল্লাহ। লাইভ তনে বিদায় নিমুগি, বেশ সময় লাইভও থাকতাম না, যেহেতু শুটিং চলের। আর ইনশাল্লাহ আবারও দেখা অইব নতুন কোনো সময়, নতুন নাটক নিয়া আমরা আপনারার সামনে আইমু। দেখুকা, আমরা কিন্তু শুট চলের, যে শুট চলের। বিদায় নিমুগি লাইভ তনে, সব ভালা থাকবা। আর সিলেটি চ্যানেলর লগে থাকবা। আমরার প্রিয় একজন মানুষ, প্রিয় লোক, আমরার রমজান মামা, যিনি আসলে খুবই আন্তরিক এবং এই ঈশা মিডিয়া পরিবারর ম্যানেজিং ডিরেক্টর দায়িত্বে যিনি আছেন, আমরার রমজান মামা। তো ইনশাল্লাহ আবারও দেখা অইব আপনারার লগে কোনো বালা মুহূর্তে। ভালা থাকবা। আসসালামু আলাইকুম।